이쁘게 도놨네요 우리 정숙씨가 감을 따먹었습니다 우리 정숙씨 쌩얼입니다 쌩얼이라고? 세수도 안 한 얼굴입니다 세수도 안 한 얼굴입니다 안 했습니다 양심하고 다 했죠? 양심하고 있습니다 이거 남겨놓지 않습니다 다 따먹었습니다 누가 이렇게 다 따먹었죠? 이거 못아가도 하나씩 다 따먹었구먼 두개 먹으면 다 어머니라고 이거 안 남는 날 있게 이제 내가 정확하게 이거 마흔 아홉게 세워놨으니까 누가 따먹나 봐야지 이게 뭡니까 이게 지금 하루저녁 자고 났더니 꽃감이 싹 없어졌습니다 내용인즉 확인을 해봤더니 어제 서울에서 내려온 그 예전에 돌이켜질도 못하던 견습생들이 모두 다 따갔습니다 10개밖에 안 남겨놓고 다 따갔습니다 10개밖에 안 남겨놓고 다 따갔습니다 9개밖에 안 남겨왔습니다 지하자마자 하고 있습니다 라디오